안녕하세요. 아르카드입니다. 네, 오늘은 요즘 매우 인기 있는 드라마, 아니, 어떻게 보면 오징어 게임보다 더 인기 있는 드라마라고 할 수 있는 무빙의 마지막 예고편. 마지막 이제 3화 남았는데, 이제 이번 주 수요일 날 이제 오픈 공개가 되거든요. 그래서 지금 예고편이 이제 나왔는데, 반응이 굉장히 뜨겁습니다. 지금 전 세계적으로 지금 무빙 열풍이라고 해도 과언이 아닌데, 저도 썼어요. 뭐라고 썼냐면 제발 끝까지 마무리 잘 지었으면, 아니면 시즌2를 위한 떡밥을 남기면서 끝내던지 이렇게 했는데, 왜냐면은 마무리들이 이렇게 흐지부지 되는 그런 드라마들이 좀 욕을 먹잖아요. 잘 만들었, 그러니까 시작은 좋았는데 중반까지 좋았다가 마무리해서 이제 죽을 쓰는 그런 드라마들이 있는데, 제가 예전 더글로리도 그렇고 이렇게 마무리가 화끈한, 독자라는 시청자들이 원하는 그런 결말을 내줬으면 하잖아요. 무빙도 그런 결말, 화끈한 결말, 그리고 억지 결말이 아닌 자연스럽게 마무리를 지었으면 해서 이렇게 저도 남겼고요. 그리고 김시선이라는 이 유튜버, 유명한 유튜버인데, 이분은 괴물이 이런 의미였구나, 작품의 깊이가 무섭다라고 이렇게 평했네요. 그래서 한우주가 이렇게 예고편 보시면 거기서 이제 괴물이는, 그 괴물이라는 말을 해요. 그래서 그렇게 이분이 그 괴물의 의미를 이제 그렇게 해석을 한 것 같고, 지금 영어로 된 그 댓글들도 많죠. 진짜 수요일까지 어떻게 기다리느냐. 무빙 시즌 제로 가야 된다. 시즌 제로 갈 것 같아요. 다음에는 뭐 넷플릭스에서 제작했으면 좋겠다라고 하는데, 그렇게 하면은 더 그 화제성 면에서 훨씬, 홍보나 그런 면에서 더 훨씬 이거보다 디즈니 플러스보다 훨씬 더 대박을 치겠죠. 텐션 잃지 않고 전개 이끌어낸 고퀄리티 드라마 잘 만들었다. 번개맨이, 여기 차트에 나온 번개맨이 지금 애매해요. 스탠스가 애매한데, 여기서 마지막에 각성을 좀 할 것 같거든요. 토르처럼. 토르가 이렇게 영화에서 보면은 각성을 하잖아. 나는 네 무기가 뭐냐? 네 무기가 망치가 아니잖아. 네가 무슨 신이 하니까 바로 번개의 신이었잖아요. 그래서 번개가 각성을 하면서 그 토르 그 명장면이 나오죠. 네, 그것처럼 전개도라는, 여기 차태현이 연기하는 전개도도 이렇게 각성을 하지 않을까 생각합니다. 지금 차태현이 무지하게 욕을 먹고 있거든요. 연기도 애매하고 여기서 그 캐릭터도 좀 엉성하고, 그래서 예고편 보고 가슴이 웅장해진 건 무빙밖에 없는 듯. 무빙 볼 때마다 심장이 쫄깃쫄깃. 한효주 청순의 대명사인데 엄마 연기까지 잘한다. 그리고 액션도 잘하더라고요, 한효주가. 저번 17화인가요? 그때 보니까. 지금 연기들이 다 지금 하나도 어색한 그 배우들이 없거든요. 일단 다 개연성이 있고, 대부분 배우 그 캐릭터들이 아주 잘 짜여진 드라마라고 생각합니다. 이 정도 기대감과 퀄리티면 이대로 극장 개봉해도 부러울 듯. 그죠? 그냥 한 편으로 한 2시간 반 정도로 해서 이렇게 액션씬만 보여줘도 대박 날 것 같아요. 이 드라마, 이 무빙 연출하는 사람이 그 킹덤, 넷플릭스 들은 킹덤 있잖아요. 좀비 나오는 조선 좀비. 킹덤 2 연출했던 분이거든요. 그래서 그런지 그 내공이 여기서도 발휘가 되는 것 같더라고요. We need another season, 다른 시즌. 여기 외국인도 시즌 2를 기대한다는 거죠. Maybe 2, you would be greatly appreciated. 만들었으면 좋겠다, please. 번개맨 등장에 가슴이 웅장해진다. 네. So sad, it's gonna end. 끝이라니 너무 슬퍼. 그런 말이죠. 요즘 극장에 볼만한 영화가 없더라. 여기서 다 있었네. 강풀 또 웹툰도 지금 역주행하고 있죠.
강렬하다. 16, 17화 예고편보다 훨씬 눈에 각인되고 흥미진진한 기대를 하게 됩니다. 네, 거의 다 호평밖에 없습니다. 마블은 1, 2년에 마블이 이제 무빙 때문에 지금 더 까이고 있죠. 마블은 1, 2년에 한 번씩 설렘을 줬는데 무빙이 일주일에 한 번씩 설렘을 준다. 예편이 영화다. 예고편 역대급이다. I hope they renew for season 2. 시즌 2에 대한 얘기가 많죠. Definitely need more seasons. 네, 계속 나옵니다. 예고편으로 가슴이 웅장해지는 진 드라마는 살면서 무빙 처음이다. 저도 이런 느낌을 받은 게 터미네이터 2 있잖아요. 그 이후로 처음인 것 같아요. 긴장감, 뭐랄까. 터미네이터 2도 이렇게 처음부터 시작부터 이렇게 쪼이면서 가거든요. 쪼이면서 마지막에 팍 터트리잖아요. 뭐 중간에 이제 뭐 추격신이 있긴 하지만 마지막에 터트리잖아요. 네, 그런 긴장감을 오랜만에 느끼는 것 같아요. 이렇게 쪼이는 마지막까지. 그런 클라이막스가 마지막에 17, 18, 20회에서 꼭 나왔으면 좋겠어요. 아무 생각 없이 봤다가 이틀 만에 17화. 저도 한꺼번에 몰아서 봤거든요. 처음에 이게 무빙 뭐야 했다가 자꾸 이제 유튜브 보면 계속 무빙에 대한 얘기가 계속 나오니까 그렇게 재밌어? 라고 하고 디즈니까지 제가 구독을 했다니까요. 진짜 저도 단숨에 봤습니다. 단숨에 15회까지 15화를 한 이틀 만에 다 봤던 것 같아요. 네, so excited for last episode. I'm waiting for 두식's appearance. 그쵸, 김두식이 등장하겠죠. 아무래도 김두식 때문에 그 북한 그 사람이 말하죠. 김두식 때문에 우리가 이렇게 됐다라고. 그리고 프랭크도 궁금해요. 죽었는지 살았는지. 너무 뭐랄까, 유승범의 그 연기가 너무 잘해서, 그러니까 유승범 연기가 너무 인상 깊어서 그렇게 죽이기엔 아까운 캐릭터다라고 생각해요. 그래서 유승범에 대한 그런 생사 여부 그 정도는 알려줬으면 좋겠어요. 나와서 같이 이렇게 싸우는 장면도 나오면 좋겠고요. 유승범 액션도 정말 너무 좋았죠. 아란 장풍 대작전 그게 이제 예전에 이제 햇병아리 때 그때 아무래도 그때 다졌던 연기가 이제 여기서 무르익은 거죠. 네, 시즌2 만들어 달라고 해요. 시즌2 만들면 더 대박 날 것 같습니다. 오징어 게임도 그렇고. 예고편으로 이렇게 심장이 떨린 건 몇 년 만이다. 예고편이는데 입이 딱 벌어진다. 그렇죠. 예고편 이거 보시면 알겠지만 뭐 엑기스만 뽑아놓은 장면이긴 하겠죠. 그렇지만 만약에 이런 장면들이 내내 그렇진 않겠지만 그래도 많은 비중을 차지한다면 마지막 이 3회가 굉장히 호평을 받지 않을까. 전무후무한 그 드라마 기록으로 남지 않을까 생각해요. 미친 드라마다. 이미연 대사 응정했다. 민차장 개쓰레기 바람에 가슴이 차갑게십니다. 정계도는 버스맨이 맞다. 버스 세대 묶고 안 잘린다. 그러게요. 정계도는 버스만 가지고 계속 카체싱 그것만 찍고 있는데 자신의 본업 본 능력을 빨리 펼쳐야 되는데 이번에 그게 나오겠죠. 이틀만 기다리면 새 편 연달아 볼 수 있다. 예, 마블 여기서 또 까입니다. 마블이 똥 싸놓은 저질 드라마 보다가 요즘 무빙을 보면 정말 힐링이 된다. 정말 잘 만들었다. 마블스인가? 더 마블스인가? 그거 예고편 봤는데 그 여자 캐릭터들이 전혀 설레이지 않더라고요. 그 캐릭터를 보고 뭔가 기대가 되고 설레야 되는데 그냥 아줌마하고 그냥 철없는 여자애 한 명 나오는 것 같아요. 아줌마 2명하고 그런 느낌 받았습니다. 그리고 흑인 한 명
집어넣으면서 그런 어떤 뭐 인종을 맞추려고 흑인 든 것 같고, 아무튼 디즈니가 PC 때문에 난리인데 무빙이 그걸 완전히 네, 깨트리고 완전 서사와 액션 제대로 보여줬죠. 작품성으로 마지막 회 완벽했는데 최애작. 네, 완벽해야 됩니다. 원작과 어떻게 나올지 기대된다. 내가 원작과 다르다고 했거든요. 저는 원작을 보진 못했는데 뭐 어떻게 결론이 나든 재밌게만 끝났으면 좋겠습니다. 네, 이렇게 지금 댓글을 한번 살펴봤는데요. 지금도 네, 괴물들 어셈블 네, 마지막 어셈블 하겠죠. 무빙 때문에 디플 결제했다. 이런 분 많을 거예요. 저도 그랬으니까. 지금 좋아요가 7,000개, 댓글이 좀 한 42만의 조회수가 며칠 지나면 엄청날 것 같아요. 반응이 진짜 굉장합니다. 아무튼 이틀 남았는데요. 기다리는 것도 힘드네요. 아무튼 재밌고 정말 그 K드라마의 한 획을 긋는 드라마로 마무리가 딱 되었으면 좋겠습니다. 이상 무빙 예고편에 대한 댓글을 한번 살펴봤습니다. 감사합니다.